హాయ్ వివర్స్, నేను మీ రాఘవేంద్ర. వెల్కమ్ టు STM A to Z ఛానల్. మీరు మొదటిసారి మా ఛానల్ చూస్తున్నట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. అలాగే నోటిఫికేషన్ బెల్ ఐకాన్ని క్లిక్ చేయండి. మా ఛానల్ నుంచి అన్ని వీడియోస్ మీకు నోటిఫికేషన్ రూపంలో వస్తాయండి. ఉచిత ఆహార ఫ్రిడ్జ్ ఏర్పాటు చేశారండి. ఇది అడ్రస్ ఎక్కడంటే అండి, అనంతపురంలో మనం టవర్ క్లాక్ దగ్గర నుంచి సప్తగిరి సర్కిల్ పోయే రూట్కి రైట్ సైడ్ వస్తుందండి. సప్తగిరి సర్కిల్ దగ్గర నుంచి టవర్ క్లాక్ పోయేటప్పుడు మనకి లెఫ్ట్ సైడ్ వస్తుందండి. ఇది టవర్ క్లాక్ పోయే రూట్ అండి. ఇది టవర్ క్లాక్ నుంచి వచ్చే రూటు, పోయే రూటు. ఇది వచ్చి మనకి సప్తగిరి సర్కిల్ అండి. అక్కడ నుంచి మనము టవర్ క్లాక్ పోయే రూట్కి వస్తే గిన లెఫ్ట్ సైడ్ అనంతపురం క్లబ్ అని ఉందండి. అక్కడ ఏర్పాటు చేశారు ఈ ఫ్రిడ్జ్ని. మెయిన్ డోర్కి మెయిన్ గేట్కి పక్కన ఏర్పాటు చేశారు. చిన్న రూమ్లో ఏర్పాటు చేశారండి. అది ఇలా వచ్చి ఆహారం తీసుకొని పోయే వాళ్ళు అక్కడైనా తినొచ్చండి, లేదంటే ఆహారం తీసుకొని పోయి కూడా తినొచ్చు. ఎవరైనా మన ఇంట్లో మిగిలిపోయిన ఆహారం కూడా తీసుకొని వచ్చి ఇక్కడ ఇస్తే గిన వాళ్ళు పెట్టేసి నిల్వ చేసి వేరే వాళ్ళకి పెడుతుంటారు ఈ ఫ్రిడ్జ్. ఈ ఆలోచన వచ్చిన వాళ్ళకి ధన్యవాదములండి. ఇప్పుడు వారి మాటల్లోనే వారి ఆలోచన ఎలా వచ్చింది, ఎలా స్థాపించారు, మొత్తం అంతా కూడా తెలుసుకుందాం. ఈ ఆలోచన చంద్రకాంత్ నాయుడుకి వచ్చింది. అది వచ్చిన తర్వాత మేము ఇంప్లిమెంట్ చేయడం జరిగింది. సో అది అతని దగ్గర నుంచి వింటేనే బాగుంటుంది. అంటే అతను ఎందుకు ఇది చేయవలసి వచ్చింది, అతను మనోభావాలు ఏంటి అనేది తెలుసుకుంటే మీరు అతన్ని అడిగితేనే చాలా బాగుంటుందని నాకు. ముఖ్యంగా మనము అన్నము ఒకరికి ఉపయోగపడేది, మన ఇంట్లో ఎక్సెస్గా అయిపోయిన అన్నము మనం ఏం చేస్తామంటే దాన్ని తీసుకెళ్ళి డస్ట్బిన్లో పడేస్తాం. ఈరోజు పెట్టుకొని రేపు మార్నింగ్ పక్కన కూలిపోతుంది పడేస్తాం. కానీ అదే టైంలో మనకి మిగిలిన అన్నం ఏదైతే ఉందో ఆ అన్నము చాలామంది ఆకలితో ఉన్న వాళ్ళకి వాళ్ళ కడుపుకి ఆకలి తీరుస్తుంది. సో ఆలోచనతోనే నేను ఈ ఫ్రిడ్జ్ ఒకటి పెడదామని మా అమ్మగారు సుంకర విజయకుమారి, మా నాన్నగారు సుంకర వరదరాజుల గారి పేరు పైన నేను ఫ్రిడ్జ్ ఏర్పాటు చేయడం జరిగింది. ఈ ఫ్రిడ్జ్ ఏర్పాటు చేయాలని ఆలోచన వచ్చినప్పుడు నేను కేశవరెడ్డి అన్న గారిని సంప్రదించాను. అన్న ఈ విధంగా నేను చేద్దాం అనుకుంటున్నానండి. అన్న ఇమ్మీడియట్గా స్పందించి ఆయన సహృదభావంతో ఈ ప్లేస్ ఈ ఫ్రిడ్జ్ పెట్టుకోవడానికి ప్లేస్ ఇచ్చి మొత్తం అన్ని ఫెసిలిటీస్ అన్నగారు ప్రొవైడ్ చేస్తున్నారు ఇక్కడ. నేను అన్నకి కేశవరెడ్డి అన్నగారు క్లబ్ సెక్రటరీ, అనంతపురం క్లబ్ సెక్రటరీ గారికి ధన్యవాదాలు తెలుపుతున్నాను. అలాగే నేను అనుకున్న ఆశయం అనేది బాగా ఇంప్లిమెంటేషన్లోకి వస్తుంది. నాకు చాలా ఆనందంగా ఉంది. చాలామంది రోజు తినిపోతున్నారు, చాలామంది ఫుడ్ కూడా తీసుకొచ్చి ఇక్కడ పెట్టిపోతున్నారు. సో అందరికీ నా ధన్యవాదాలు. ఈ విధంగా అందరూ కలిసి పని చేసేవడం వల్ల 10 మందికి ఉపయోగపడుతుందనే ఆలోచన ఒకటే నాకు. ధన్యవాదాలు. ఇంకా ఎక్కడన్నా ఇంప్లిమెంట్ చేయాలనుకుంటున్నా? ఇంకా చూస్తున్నామండి. ఇంకా ప్లేసెస్ ఒకటి ఫైండ్ అవుట్ చేయాలని చూస్తున్నాము. ఆ ప్లేసెస్ ఏదైనా అయినప్పుడు ప్లాన్ ఉంది. ఈ కాలంలోనే మన ఆర్డిటీ ఆఫీస్ నుంచి విశాల ఫెరర్ మేడం గారు ఫోన్ చేశారు. సో నెక్స్ట్ ఎక్కడైనా ప్రోగ్రామ్స్ ఈ విధంగా ఉన్నప్పుడు ఒక్కసారి మా దృష్టికి తీసుకురండి, మేము కూడా దీంట్లో భాగం పంచుకుంటామని చెప్పి చాలా అభినందించారు. సో నాకు చాలా హ్యాపీగా ఉన్న విషయం. థ్యాంక్ యూ సార్. మా ఛానల్ తరఫున గురించి మీకు కంగ్రాచులేషన్స్. ఇంకా చిరగా అట్లాగైతే మేము చేసింది ఒక వంతు అయితే, ఇటు తెచ్చి అన్నం పెట్టే వాళ్ళు కూడా మేము ఎంత చేసామో వాళ్ళకు కూడా అంతే పుణ్యం వస్తుంది అనేది ఒక భావన. ఈ కార్యక్రమంలో ఈ మధ్య కాలంలో మన తాడపత్రి బిర్యానీ నాగరాజు గారు అయితేనేమి, మన AGS స్కూల్ కరస్పాండెంట్ గారు సాల్మన్ గారు అయితేనేమి, ఇంకా చాలామంది లైక్ మన భవానీ స్వీట్స్ వాళ్ళు కానీ, సో వాళ్ళు చేతనైనంత ఫుడ్ వాళ్ళు పంపిస్తున్నారు. సో మా క్లబ్ తరఫున, చంద్రకాంత్ నాయుడు గారి తరఫున మా హృదయపూర్వక ధన్యవాదాలు వాళ్ళందరికీ తెలుపుతూ వాళ్ళ కార్యక్రమం ఇలాగే కంటిన్యూ చేయాలని కోరుతూ సెలవు తీసుకుంటాం. ఓకే అండి, చూశారు కదా, విన్నారు వాళ్ళ మాటల్లోనే. ఇంకా ఇది ఇంకా ముందరికి వెళ్ళాలని కూడా నేను ఆశిస్తున్నానండి. ఇలాంటివి ఇంకా అనంతపురం టౌన్లో చాలా పెట్టాలనేసి, అందరి ఆకలి తీర్చాలని కోరుకుంటున్నాము. ఇంకోటి అండి, ఇప్పుడు కూడా వీళ్ళు మైక్రోవేవ్ కూడా పెడుతున్నారండి. ఫ్రిడ్జ్లో ఉంచడం వల్ల చల్లగా ఉంది, తినేకి కావడం లేదు అని చెప్పేసి రిక్వెస్ట్ చేశారు. అందుకనే మైక్రోవేవ్ తెప్పిస్తున్నారు వీళ్ళు. మైక్రోవేవ్లో కొంచెం లైట్గా హీట్ చేసేసి మరి అందరికీ వచ్చిన వాళ్ళకి అందరికీ పెట్టాలని చెప్పేసి తలంచి మైక్రోవేవ్ కూడా తెప్పించారు ఈరోజే. అది కూడా ఈరోజు నుంచే స్టార్ట్ చేశారండి. అనంతపురం క్లబ్ అండి. అనంతపురం క్లబ్ మెయిన్ గేట్కి పక్కనే పెట్టారు. మీ ఇంట్లో కూడా ఏదైనా ఫంక్షన్స్లో కానీ ఇంట్లో కానీ పదార్థాలు ఏమైనా మిగిలిపోయింటే మీరు తీసుకొని వచ్చి అక్కడ పెట్టచ్చండి. ఒకరి ఆకలి అనేది తీరుస్తారు. ఇలాంటివి ఇంకా ముందుకు జరగాలని ఆశిస్తూ కోరుకుంటున్నానండి.
చంద్రకాంత్ నాయుడు అన్నకి, తర్వాత కేశవరెడ్డి అన్నకి కృతజ్ఞతలు అండి. థ్యాంక్స్. ఇవి ఇంకా ముందుకు విస్తరించాలని కోరుకుంటూ మా ఛానల్ తరఫున కృతజ్ఞతలు తెలుపుతున్నానండి. ప్రజెంట్ అయితే ఇదే అండి అప్డేట్. బాయ్ అండి. జై హింద్.